누구세요? 아, 잘생겼어 너 왜 이렇게 잘생겨졌어? 너무 맛있어졌어 너무 가요 네가 날 보고플까? 그대 좋아하는 것만 생각해봐요 어떡하죠? 날 녹이는 아이스크림 울어도 될 것만 Maybe 그대 말투, 그대 미소로 살며시 녹아요 그대만 보고 있죠 사랑한다고 말해줘요 녹았어요? 녹았대요 또 녹아버려요 제 파트입니다 라이브 라이브 안다, 지금 너무 잘해 저 윙크 많이 늘었습니다 나도 그래서 이제 할 자신감이 있어요 예전에는 조금 자신이 없었어요 윙크 할 약간 이렇게 했었는데 이제는 이렇게 해도 되고 이렇게 해도 돼요 잘한다 그치? 어 이제 이거 할 자신감이 있으니까 방송에서 할 수 있으면 최대한 많이 해보겠습니다 여러분 녹았어요? 여러분 녹았어요? 하하 이렇게 이렇게 잘하는 거 마지막으로